ఎలా ఉన్నారండి అందరూ బాగున్నారా? ఫేస్ మీద మొత్తం ఎండ పడుతుందండి. విండో చూడండి ఎలా ఎండ వస్తుందో. మార్నింగ్ ఫుల్ ఎండ వస్తాండి మాకు. నేను మాత్రం జుట్టుకి ఫుల్ ఆయిల్ పెట్టుకున్నా హెడ్ బాత్ చేయడానికి. ఫ్రెండ్స్ ఎలా ఉన్నారండి? బాగున్నారా? మీకోసం ఒక యూస్ఫుల్ చిట్కా అండి. కొబ్బరి నూనెతో ఫేస్ మసాజ్. కొబ్బరి నూనె అండి, మనం తలకెట్టుకుంటాం కదా. నేను ఇప్పుడే అప్లై చేసిన ఫుల్ చూడండి. ఆ నూనెతో ఫేస్ మసాజ్ చేసుకోవడం ఎలా, మంచి వింటర్ చిట్కా అండి. చలికాలంలో కొబ్బరి నూనెతో ఫేస్ మసాజ్ చేసుకోండి. ఫేస్ మంచిగా షైనింగ్గా గ్లోగా ఉంటుందండి. 100% ట్రై చేసి చూద్దామా. కొబ్బరి నూనె డబ్బా అండి. కొబ్బరి నూనె అండి, ఇది వేరే ఏం డబ్బా కాదు. కొబ్బరి నూనె ఇది 1 kg తెప్పించుకున్నాం అన్నమాట. మేము అంటే కేరళ నుండి తెప్పించుకున్నాం మేము. అక్కడ ప్యూర్ దొరుకుతుంది బాగా. 1 kg డబ్బా ఇది. దీని మీద స్టిక్కర్లు తీసేసిన. ఎప్పుడో తెచ్చుకున్నాను అండి, ఎప్పుడో ఊడిపోయింది అది. ఇంకా నేను తీసేసరికి అది ఊడిపోయింది. కొబ్బరి నూనె తీసుకొని ఇలా 10 minutes అప్లై చేసుకోండి. 10 minutes మంచిగా మసాజ్ చేసుకోండి. తర్వాత మీకు మంచి రిజల్ట్ కనబడతాయండి. ఇది 100% కావాలంటే ట్రై చేసి చూడండి. మీకు తర్వాత నేను చూపిస్తే కూడా నా ఫేస్ ఎలా ఉందనేది. బాగుంటుందండి. మళ్ళీ కొంచెం రిలాక్స్ కూడా అనిపిస్తుంది. ఒకసారి చేసుకొని చూడండి, హాయిగా అనిపిస్తుంది. ఇదే అండి స్టీమర్ నాదైతే. నేను దీంతోనే స్టీమ్ తీసుకుంటా. మార్కెట్లో అయితే దొరుకుతాయండి, 80 రూపీస్ అలా ఉంటుంది అనుకుంటా. తక్కువ రేట్ ఉంటుందండి, 100 లోపు ఉంటాయి. నేనైతే మీకు ఒక 2 minutes అలా చూపించినండి. మసాజ్ ఎక్కువ చూపించలేదు, కానీ 10 minutes చేసుకున్నాను నేను. 10 minutes ఖచ్చితంగా చేసుకోవాలండి. ఫేస్కి మంచిగా ఆయిల్ పెట్టుకుంటూ ఒక 10 minutes అప్లై చేసుకోండి. ఫేస్ మొత్తం మంచిగా ఫింగర్స్తో మంచిగా ప్రెస్ చేస్తూ, అప్పుడైతేనే రిజల్ట్ ఉంటుందండి. తర్వాత స్టీమర్ చూపించిన చూడండి, దాంతో స్టీమ్ తీసుకోవాలండి. మంచిగా చెమటలు పట్టే వరకు మొక్క స్టీమ్ తీసుకోవాలి. స్టీమర్ లేకపోతే గిన్నెలో వాటర్ బాయిల్ చేసుకొని అలా అయినా స్టీమ్ తీసుకోవచ్చండి. మంచి రిజల్ట్ ఉంటుందండి. మీరు కావాలంటే నేను చూపిస్తాను మీకు. తర్వాత అయితే నేను ఇంక ఇంట్లో పనులని స్టార్ట్ చేసినండి. గాడ్ గిఫ్టెడ్ అండి ఈ పనులు లేడీస్కి. ఉడుచుకుంటూ తుడుచుకుంటూ రోజు ఎంత చేసినా మళ్ళీ సాయంత్రం వరకు చెత్త చేసి పెడతారండి. ఇది ప్రతి ఇంట్లో ఉండే పని. ఇంకా ఇక్కడ మా చిన్ను అల్లరండి, వాడిని బెదిరిస్తున్నా నేను. వాడు ఏదో భయపడ్డట్టు డ్రామా చేస్తుండ అంతే, కానీ భయపడతలేదు ఏం లేదు. మళ్ళీ సేమ్ మళ్ళీ హలో అండి. చూడండి, కొబ్బరి నూనెతో ఫేస్ మసాజ్ చేసిన తర్వాత ఒక 10 minutes తర్వాత చూడండి ఫ్రెష్ అయిన తర్వాత ఎలా ఉందో. ఏమీ పెట్టలేండి, నేను ఏం పెట్టను, అలవాటు కూడా లేదు ఏం పెట్టే అలవాటు కూడా. ఓన్లీ ఫాన్స్ వైట్ బ్యూటీ ఉంటుంది అని చూడండి, క్రీమ్, ఫాన్స్ వైట్ బ్యూటీ క్రీమ్, అదొకటే పెడతాను నేను. పౌడర్ కూడా వేయను. నిజంగా అండి, కొబ్బరి నూనెతో మసాజ్ చేసుకున్న తర్వాత ఫేస్ ఇలాగే ఉంటుంది, బాగుంటుంది. లంచ్ టైం అయిపోయింది, లంచ్ చేయాలి. లంచ్లో అయితే స్పెషల్ ఏమీ లేదండి, మామూలు సింపుల్గానే. ఇవేంటియో చూడండి, ఇవేంటియో కాకరకాయ చిప్స్ అండి. బాగుంటాయి, కొంచెం చేదుగా ఉంటాయి కానీ బాగుంటాయండి కాకరకాయ చిప్స్.
మా దగ్గర ఇక్కడ హోల్సేల్ షాప్ ఉందని అక్కడ ఎన్ని రకాలంటే అన్ని రకాల దొరుకుతాయండి అక్కడ. మా వాళ్ళు అయితే బిర్యానీ తింటారు, నేనైతే పప్పు కాకరకాయ చిప్స్ రైస్ అండి. బిర్యానీ అంటే వాళ్ళు తెప్పించుకున్నారండి, అది నిన్న మిగిలిపోయింది, అంటే ఎక్కువ తినలేకపోయారు. అది ఇప్పుడు వెయిట్ చేసిన నేను, అది తింటారు వాళ్ళ బిర్యానీ, నేను మాత్రం పప్పు చిప్స్ అన్నం అండి. బాగుంటాయి చిప్స్ పప్పుతోని. ఓకే ఫ్రెండ్స్, మళ్ళీ తర్వాత కలుద్దాం, బాయ్. ఇది నిన్న మిగిలిపోయిన బిర్యానీ, వాళ్ళు తింటారు. ఇది నాది పప్పు పచ్చడి అన్నం కాకరకాయ చిప్స్, వేడి వేడి అన్నంలో పప్పు సూపర్ ఉంటుంది పచ్చడితోని. ఆ బిర్యానీ ఇవాళ సాటర్డే నేను తిన్నండి, అది వాళ్ళు తింటారు. అది మిగిలిపోయిన బిర్యానీ చూడండి, ఆయిల్ మసాజ్ తర్వాత ఫేస్ ఎంత బాగా కనబడుతుందో, బాగుంటుందండి. మా లంచ్ అయితే అయిపోయిందండి. లంచ్ సింపుల్గా, సాటర్డే అండి, నేను నాన్ వెజ్ తినను. మా వాళ్ళు మంచి కుమ్మేసిండ్రు మిగిలిపోయిన బిర్యానీని, నాకు చూపించుకుంటూ తిన్నారు. ఇప్పుడైతే నేను బ్లౌజ్ కటింగ్ పెడదాం అనుకుంటున్నా అండి. ఇవి కలంకారీ ముక్కలండి, ఇప్పుడు బాగా వస్తున్నాయి. నేను తెప్పించుకున్నా అండి ఒక 2, చూడండి బాగుంది కదా. ఇదొక పీస్ అండి, ఇదొక పీస్, రెండండి. 150 కానీ క్లాత్ బాగుంది, చాలా బాగుందండి. లైనింగ్ వేయాలా వద్దా అని ఆలోచిస్తున్నా, కానీ వేస్తేనే బాగుంటుందేమో. ఇప్పుడు నేను ఇవి ఒక బ్లౌజ్ కటింగ్ పెడదాం అనుకుంటున్నా. ఇది ఫస్ట్, ఇది మీకు గ్రీన్ కనబడుతుందా, గ్రీన్ అండ్ ఎల్లో వచ్చిందండి, బాగుంది. ఓకే ఫ్రెండ్స్, నేను బ్లౌజ్ కట్ చేసుకుంటా, బాయ్ అండి. నా వీడియో నచ్చితే మాత్రం నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్, ఓకేనా. జయ తెలుగు ఛానల్ ముంబై, ప్లీజ్.